অখন তুমি বারইয়া। তোমারে তো কতদিন কইছি, আমি যখন বারইমু তখন পিছে পিছে কুডা মারতায় না। অয়, অয়, আমার ডাক এখন তোমার কাছে কুডাক মনে অইবো। বিনা দরকারে ডাকছি না, দরকারে ডাকছি। তোমার দরকার জীবনেও শেষ অইতো না। অত সময় ঘরো আছলাম, কুন্তা কইলায় না। এখন বারনিত লাগছি যে তোমার দরকার আরম্ভ অইগেছে। দেখরায়নি, কইলাম না দরকারে ডাকলাম। ও দরকার খান কিতা? দয়া করি কইলাউক্কা। আব্বায় কইছইন বাজারো যাইতায়, বাজার কুন্তা নাই ঘরো। ও কিতা কও? আমি বাজার করতাম? এরে, ইতা তুমি তোমার হউররে কও। আমার দ্বারা বাজার টাজার সম্ভব না। অয়, অয়, খাবার খান দিলে তো ইখান করতে পারতা না, কিন্তু আস্তা দিন বন্ধু বান্ধব লইয়া ঘুরতে পারবায়, আর টেকা নষ্ট করতে পারবায়। এই, খবরদার কইয়া দিলাম, আমার বন্ধু বান্ধব লইয়া কুন্তা মাতবায় না, বুঝছো নি? আর বাজার, ইটা তুমি তোমার হউরে মিলিয়া করো, বুঝছো নি? আমার দ্বারা কাম সম্ভব নায়। ওকে, আল্লাহ হাফিজ। আজকে না খাওয়াইয়া রাখমু। আও আজকে বাসাত, মজা। না, এখন তা না। হিগু কই? হিগুর তো কুনু খবর বর নাই। এখনো আইছে না? না, না, আইছে না। তে চল, অনো গিয়া বই। না রে বা, আই বাজারে তো দেখি, এক কাপ চা খাই। বাজারো গিয়া চা খাইতায়? বিল দিছলায় নি একদিন? গরম দিলা তো, তোর মাথায় শয়তান ঢুকছে, যা। আয়, অনো গিয়া বই, হে আইলে যাইমু নে খায়। এ বন্ধু, ওই দেখছইন, আক্কেল আলীর বাপ আইরা নি। তো, আইলা করি। সালাম দিমু, সালাম দিমু, যাও। বেটারে ডর করে দে। দূর হ, ডরাইবার কিতা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি চাচা? অয়, ভালা রে বাবা। বাবা, তুমি তো বলাই। জি, জি। আর তুমি তারেক। জি। আইয়া দুইয়া কুনু কাম নাই? জি না, যা আছে, আমরার কাম আছে একটা। এর লাগি তো আস্তা দিন বাউন্ডারি মারো। আর লগে আমার আক্কেল আলীরে ইনা নষ্ট করায়। চাচা, ও কিতা কয়? আক্কেল আলী তো আমরার বন্ধু। আর ইনো নষ্ট করতাম কেনে তারে, কউক্কা চাই? জি ও চাচা, আমরা কিতা নষ্ট ফুয়াইন নি? আমরা তো বালা ফুয়া। অয়, তুমি তাইন যেন কি জাতের বালা, ইখান আমি বুঝরাম। বালা মানুষের তো কাম কাজ থাকে, তুমার তান তো কুনু কাম কাজ নাই। আচ্ছা বেটাইন, অউ যেনে পুছপাছ করি চলো, তুমরা পয়সা পাও কই? ও কিতা কইন চাচা? ইনো পুছপাছর কিতা দেখলা? আমরা তো যুগর সাথে তাল মিলাইয়া চলি, আর টেকা পয়সা ইতা তো আমরা ঘর থাকিউ আনি। জি অয়, জি অয় চাচা, অখনকুর যুগো যুদি একটু পুছপাছ না করি চাচা, তে কেউ কেউরে দাম দেয় না, বুঝছইন নি? তুই চুপ কর, কিতা কইলে বা? ঘর তনে টেকা আইন্না খরচ করো। তুমি না জানি কিতা টেকাআলার ফুয়াইন তো আমি জানি। নুন আনতে পান্তা ফুরায়, আর কইরায় ঘর তনে আইন্না পয়সা খরচ করো। হুনো, টেকা কই তনে আমি জানি। চাচা, আপনে কিন্তু আমরারে অপমান কররা। জি অয় চাচা, আপনে কিন্তু আমরার বন্ধুর আব্বা, অতার লাগি কুন্তা মাতরাম না। অয়, অয়। আপনারে সম্মান দিরাম, বুঝছইন নি? ইতা কিন্তু ঠিক নায়। ও, তুমরার গেছ তনে আমি ঠিক বেঠিক হুনা লাগবো, হ্যাঁ? হুনো, বালা যুদি চাও, আমার ফুয়ার লগে চলিও না, না করলাম। ঠিক আছে চাচা, তে ই কথা খান তাইন আপনার ফুয়ারে কইন জানো, আক্কেল আলীরে। ও চাচা, হে যুদি আমরার লগে চলে না, আমরার কান্দাত আয় না, আমরার কুনু অসুবিধা নাই। আপনে আপনার ফুয়ারে আটকাইলাইন জানো, আমরা আর চলতাম নায়। অয়, আমিও আক্কেল আলীরে ধরমু। তবে তুমরারে যেখান কইলাম, কথাখান মনো রাখিও কইলাম। জি, মনো আছে চাচা। মনো রাখিও। আসসালামু আলাইকুম। ওয়ালাইকুম। সালাম করি কিতা করতে? বেটার মাথায় শয়তান শর্মিন্দা, বেটা এগু সালাম করে নিছি। এখন হুনো, বেটার লগে মাতিয়া লাভ নাই, বেটা একটু টেঙ্গা। আউক, আক্কেল আলী আইলে আমরা বুঝমু। মুরব্বি বেটা বাপর সমানি। বুঝছি, খালি আইও। বন্ধুর বাপ দেখে কিছু মাতলাম। আইও, আইও, আইও। কিতা বা, নবাবজাদা, অউ ঘুম ভাঙলো নি? সাইজ্জা গুইজ্জা কই যাও? না আব্বা, কুনানো নায়। অউ বন্ধুইন্তর লগে একটু দেখা করাত যাইরাম। বন্ধুইন? অউ বেকার কমিটির সদস্য অগুইন নি? ইগুইন্তর তো খাইয়া দইয়া কুনু কাম নাই। আর অগুইন্তর লগে তুমি নষ্ট অইরায় গিয়া, নায় নি? হে আব্বা, অইন্য দেশো তো আমারে কউক্কা। আমার বন্ধুইন লইয়া বাজে মন্তব্য করইন না জানো। কেনে? শরম করে নি? অউ যেন বন্ধু কইয়া কইয়া বড় গলায় চিল্লাইরায়, হ্যাঁ? অতা তোর সমবয়সী নি বেটা? মাইনষে বন্ধুত্ব করে সাম মিলাইয়া। দেখউক্কা আব্বা, সবসময় সাম মিলাইয়া বন্ধুত্ব অয় না। মনর দিকটা একটু দেখা লাগে, মনে মনে মিলি গেলে বন্ধুত্ব অইযায়। এই বেটা, তুই কিতা আমারে বুঝানিত লাগি গেছত নি? কছাইন, ই দুইওটা তোর লগে কুনবায়দি মিলে? না লেখাপড়া, না টেকা পয়সা, না মান সম্মানের দিকে, কুন দিকে মিলে? আমারে বুঝা। এ আব্বা, আপনারে না করলাম তো, আমার বন্ধুইন লইয়া কিচ্ছু কইন না জানো। আপনার অইন্য কিছু থাকলে আমারে কইতা পারইন। আর যুদি জরুরি কিচ্ছু না অয়, তে আমি বাড়িত আইরাম, বাড়িত আইলে মাতবানে। এখন আমার তাড়া আছে। অয়, উচিত কথা কইলে তো তারা থাকবোই। নিজে তো একটা টেকা রুজি করো না। টেকা পয়সা রুজি করা কি যে কষ্ট, আমি জানি। অউ যেন রে বাজান, দুই হাতে টেকা পয়সা উড়াইরায়, একটু বুঝিয়া শুনিয়া উড়াইও। বুঝলাম না আব্বা, আপনে যেনো পাইন, বাড়ি, বাজার, রাস্তা কুনুখানো মিস নাই। পাইলেও খালি টেকা টেকা। যেমন আদিলকার টেকা আপনেও রুজি করছইন, আর মানষে করছইন না। আর আমার মতো ফুয়াইন্তে বাপর টেকা উড়ায়। বুঝবায়, মাইনষে কইছে না নি কথায়, যেনে দাঁত থাকতে দাঁতের মূল্য দেয় না। তুমার এখন টেকা আছে, টেকা যে থাকতো না, এত বুঝবায় টেকার কি মূল্যায়ন। আচ্ছা রে বা, সময় আইলে বুঝমু নে। এখন কই যাইতায় যাওগি। অয়, যাইরাম। বৌমায় তুমারে কইছইন না নি বা, বাজার যেন যাওয়া লাগবো। বাজার উজার করতাম আমি পারতাম না রে বউ, ইতা আমার মনে থাকে না, ইতা তুমি তুমার করিও। ও, অউ বাজারর কামটা তুমি করতায় পারতায় নায়। ই দুইওটারে আনতায় আমি কুদায়। ই দুইওটা অইলা বেকার কমিটির কই সদস্য, আর আমার ফুয়া অইলো এর সভাপতি। বুঝলাম, ইদানিং আব্বায় যেমন বেশি মাত। দেখলায় নি বিষয়? আক্কেল আলীর বাপে যেনও দেখইন, অনও নসিহত আরম্ভ করি দেইন। ইলান কওছাইন বন্ধুত্ব কদিন টিকাইতাম পারমু, কওছাইন তুমি? আচ্ছা, অখন উত্তেজিত অওয়ার দরকার নাই। আউক আক্কেল আলী, আইলে আমরা একটা ডিসিশন নিমু। তাও ঠিক। তে দেখো, আয়। ও, আয় না কেনে, বাক্কা সময় যাবে। কয়টা বাজে? 12টা বাজে। কিতা বুঝো? আইজকু তাইন আইবা নি? বেইল তো 12টা বাজি গেছে। তাইন রে বা যে নবাবজাদা, ডেইলি তো আমরাও আগে আই। তাইন আইতে আইতে লেট করইন। এই, তুই অত ফটর ফটর করস কেনে? তুই জানোস না, এ আমরার পয়সাআলা বন্ধু, তার তো একটু ভাব থাকবো। এত ভাব আর ভালা লাগে না রে, বুঝছো নি? তুই এক কাম কর, চল, যাইগি বাজারো, গিয়া চা ফুটে খাই আই। চার বিল কুনুদিন দিছস নি? অউ বিল দিলে তো হেউ দেয়। তে তার অপেক্ষা কর, আউক। ওই তো হে, বুঝছো নি? আজকে হে আইয়ার, আমরা একটা ভাব ধরিয়া বই। আর কি হে, আর কি বুঝতো না জানো কিচ্ছু একটা অইছে। বুঝছো নি? কেনে? বললা, কেনে কিতা বুঝছস নি? ওই যে তার বাপে যে আমরার লগে ওয়াজ নসিহত করলা। ও, আচ্ছা, আচ্ছা। কিছু তো মাল খানি। আচ্ছা, আচ্ছা। কাতর অইয়া বই থাকে। আচ্ছা। কিতা বেটাইন? পুরা টিল্লার উপরে উঠিয়া বইছো নি? সরি রে, আইতে একটু লেট অই গেল। ওই, কিতা অইছে? মাতো না কেনে তুমরা? কিতা মাততাম রে বন্ধু, আমার তো মনে অয় বন্ধুত্ব আর বেশি দিন ধরিয়া রাখতাম পারতাম না। হ্যাঁ? কেনে? আমার থাকি ভালা বন্ধু বন্ধু পাইছো না কিতা? না, লাইফো নতুন নায়িকা আইছইন? তার নায়িকা আইছে কিনা জানি না, বুঝছো নি? তবে আমি যে একটা জানতাম, আমরার বন্ধুত্বর সম্পর্কত কিন্তু ঘুণে ধরিতে। এই, বুঝলাম না, আমি আওয়ার পর থাকি তুমরা খালি তেড়া বেড়া মাতরায় আর খুচাই খুচাই মাতরায়। কিতা অইছে কও চাই আমারে? কিন্তু কইতাম কিতা বন্ধু, কও চাই? তুমি যে আমরার লগে চলো, চাচায় ই জিনিসটা মানিয়া নিতা পারে। অয়। তুমার আব্বায় চাইরা নাকি আমরার ই সম্পর্কটা থাকউক, বুঝছো নি? আমরারে খুব বেশি নসিহত করিয়া গেছইন তাইন যাইতে। তাইন আইছলা না কিতা? আমরারে রাস্তাত পাইছইন, তাইন আইতা কিতা? আমরারে ডাকিয়া নিলা, নিয়া যেতা বন্ধুরে অতা কইলা। কুন্তা মাতিছি না, কারণ তুমি তো আমরার বন্ধু। এই, আসলে তুমরা কিছু মনো করিও না। আব্বার বয়স অইছে তো, আর আমারে লইয়া একটু বেশি চিন্তা করইন, বুঝছো নি? বাদ দে, ইতা মনতাই বাদ দিলা। কও, আজকে প্ল্যান কিতা, অখান কও। বন্ধু, তুই যে কফি তুলিয়া লাভ নাই, স্বাভাবিক অইয়া মাত, কুন জাগাত যাওয়া? ওই বন্ধু, প্ল্যান তো একটা করিলাইছি। ওই যে কোম্পানীগঞ্জ hi tech park করছে নয়া, অয়। অনো যাইমুগি। অয়, অয়। মজা করিলি। অয়, খুব সুন্দর পার্ক। এত সুন্দর জাগা কিন্তু, খুব ভালা লাগবো। Good idea. জাগাটা আমিও দেখছি, খুব সুন্দর। হেদিন ফেসবুকো দেখলাম, ওই যে আমার ফ্রেন্ড একটা ছবি তুলিয়া দিছে, বুঝছো নি? খুব সুন্দর জাগা। কিন্তু বাড়িখান্দাত আমরা গেলাম না। প্ল্যান করো কুনদিন যাইতায়? তো চলো, আইজকু যাইগি। দূর বেটা ব্যাপার, আজকে যাইগি। আজকে কয়টা বাজে যাইতায় আজকে? ইটা আবার হুট করি যাওয়া অয়নি, তা প্ল্যান করি যাওয়া লাগবো। অয়, অয়। তে কাইলকু চলি যাও। কাইলকু, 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 কাইলকু। অসুবিধা নাই। কাইলকু পরু, তুমরা যেদিন কইবায় ওই দিন, আমি রেডি আছি। আমারও অসুবিধা নাই, আমার যেন রাইত না খাই, তুমরা যেন অখন কও অখন, বাদে কইলে বাদে। না রে বন্ধু, আমার একটু সমস্যা আছে, আমার তো পেট ফিট আছে, আমি মনে হয় যাইতাম পারতাম না। তুই যাইতে নায়? তুই না গেলে অইবো নি? তুই না গেলে আমরা যাইমু নি? কুনু সমস্যা নি, সমস্যা থাকলে আমারে কও। ওই, কও, কও, কও। তোর কিতা সমস্যা? তোর তো আবার সমস্যায় পিছ ছাড়ে না, কও। কিতা কইতাম বন্ধু, শরমও করে, প্রত্যেক দিন তো আর ইতা গান গাইয়া লাভও নাই। আম্মার ঔষধ নিতাম, পকেটো একটা টেকাও নাই, অতা টেনশনে আরো ভালা লাগের না। আর আমি যে যাইতাম, আমি তো চান্দা উন্দা দিতাম পারতাম না। ও আচ্ছা, অউ সমস্যা নি। চাচির ঔষধ লাগবো তো তুই আমারে কইতে বেটা, আমি তো আছি। আর চান্দার কথা যে কইলে, কুনুদিন গেছলে নি চান্দা দিয়া? হকল দিনউ তো গেলে, আর কইরাম না হিকালা। অয়, অয়। কত লাগবো অখান কও? আসলে কইলা, কইলা। অখন 3000 অইলে আর কি, অই যায়। 3000 অইলে অই যিবো। ওকে, বাহ। বেটা, টেকা খুঁজতে এর মাঝেও শরমাই রে। ধর, অগুনে। অইবো নি? Thank you বন্ধু। দেখলায় নি ছেচ্চর করলো কিতা? আমি টেকার কথা খালি কইমু কইমু ভাবছি, এর মাঝে কাম লইল। তে আর তো অই গেছে, তে আর কাইলকু যাইমুগি, তোর যখন টেকাও মিলি গেছে, কিতা কও? না, না, আর কিওর সমস্যা? কাইলকু আমরা যাইমু। তে তো ঠিক আছে, তে কাইলকে প্ল্যান করিলিও। আর যাইতায় কিতায়? যাইমু নে যেছাতায়, 10টার সময় বার অই যাইতে অইবো। আচ্ছা, 10টার সময় বার অইবো, 4টার ভিতরে আবার ঘুরি আইতে অইবো, কারণ 4টার পরে আমার একটা কাম আছে। দেখরায় নি, অউ সকালে যে বারইয়া গেলা, তানর নি কুনু আওয়ার খবর আছে? কিতা যে করতাম আমি, একটা ফোন দেই। আমার ফোন কাটিয়া দেওয়া, আরবার দিছইন, আবার ফোন কাটিয়া দিছইন। দেখরায় নি সাহস, তাইন আমার ফোন কাটিয়া দিরা, আজকে আউক্কা তাইন বাড়ি। আইজ এক সপ্তাহ থাকি কইরাম যে ঘরো কুনু বাজার নাই, তান নি ইতা কানেদি ঢুকে? বাড়িত আইয়াও বেল্লারি কইবা, ভাত দিলাও, ভাত যেন আমি আমার বাপের বাড়ি থাকি আনিয়া দিতাম। আইজ আউক্কা বাড়ি, বালা করি ভাত খাওয়াইমু। সারাদিন কুনু কাম নাই, কাজ নাই, আছইন খালি বন্ধুন লইয়া। আউক্কা তাইন আজকে বাড়ি, দেখাই দেবো। আল্লাহ। ও বৌমা, ও বেটি কই গেলায় গো? বৌমা। জি আব্বা। ওই যাও গো মাই। আইরাম। আও, আও গো মাই। জি আব্বা, ডাকছইন নি? ওই, ডাকছি, বও। কিতা আব্বা? না, কইরাম বেটি, বইয়া বইয়া খাইলে রাজার ভান্ডারও ফুরাই যায়। আর আমার ফুয়া আক্কেল লাগলে দুইও আতে পয়সা উড়ায়। ঠিকউ কইছইন আব্বা, আমি তো তানরে বুঝাই, কিন্তু আমার কথা তো তাইন হুনইন না। ও বেটি, মাইনষে কইছে না নি, কথার কথা, সুজা আঙ্গুলে ঘি উঠতো নায়, ইলা অইতো নায় গো মাই, তুমি আরো শক্ত অওয়া লাগবো। আব্বা, আমি তো তানরে বুঝাই, আমার কথা তো তাইন হুনইন না। আমার মনে অয় আপনে যুদি শক্ত অইয়া তানরে কইন, তাইলে বুঝ মানতে পারইন। কিতা কইতাম গো মাই, একমাত্র ফুয়া, কুনতা কইতামও পাররাম না, সইতামও পাররাম না। জি অয় আব্বা, আপনার অবস্থাটা আমি বুঝতাম পাররাম। দেখরায় নি, এ কিতা অবস্থা লাগাইছে, আস্তা দিন বন্ধু লইয়া আড্ডা মারে আর টেকা উড়ায়, কাম কাজেদি তার মন নাই। জি অয় আব্বা, আপনার কথাটা ঠিক। আমি তানরে বুঝাইছি, ইতা বন্ধুন, তারা টেকার বন্ধুন। টেকা আছে, এখন তারা খুব সুন্দর চলে। যখন টেকা থাকতো না, তখন বন্ধু বান্ধব কেউ কান্দাত থাকতো না। অয়, অয়, উপরে বললে বুঝবো, আমার আক্কেল আলী দিলা বুকা, এর লাগি তাইন ধুকা খাইরা। আচ্ছা আব্বা, আমি তাইন ঘরো আইলে আজকে আবার বুঝাইমু, আপনে একটু বালা করি বুঝাইন যেন। অয় গো মাই, তুমি যা পারো বুঝাও গো মাই। আব্বা, চা দেই আপনারে। চা, তাই নি বেটি? দিলাও গো, চা কিতা দিলাও। আচ্ছা, বউক্কা। আচ্ছা গো মাই, দিলাও। ফুয়াটারে লইয়া কত বড় একটা চিন্তা করছি। বন্ধু বান্ধব, বন্ধু বান্ধবে তার মাথাটা খাইল, বুঝলো না। এই, কই বে? কই গেলে? এ, কই যা ঘুরা ঘুরি? কিতা অইছে? চিল্লাইরা? পেটর ভুকে মাথায় ঘুরা। সকাল ভাত লো। ভাত কিতা আমি আসমান থাকি আনিয়া দিতাম নি? ঘরো বাজার সাজার কিচ্ছু নাই, আমি রানতে পারছি না। কিতা কইলে? রানছস না, এই? তে তো তুই সিরিয়াল দেখাত আছলে। আর সিরিয়াল দেখাত লাগিয়াউ তুই রান্দার কথা ফাউরিছস। সিরিয়াল দেখতাম কেনে? আমার কানো কিতা ঠাটা পড়ছে নি? কইলাম যেন ঘরো বাজার নাই, ইখান হুনছো না নি তুমি? হে? ই কিতা কস? পেটর ভুকে মাথায় ঘুরার আমার, হে? ঘরো যে বাজার নাই, ইখান কিতা আগে কইতে পারলে নি? কিলা কইতাম? তুমার লেঙ্গুরি লাগাল পাওয়া যায় নি? বারবার তুমারে ফোন দিলাম, তুমার অত বড় সাহস, তুমি আমার ফোন কাটিয়া দিলায়। দেখো চাইন বা, কিতা কয় মনে, পেটর মাঝে একটা ভুক, এর মাঝে নাই ঘরো বাজার, হে? টেকাও নাই পকেটো। কিতা যে করতাম এখন? কিতা করতায় আবার? যাও, আস্তা দিন আর বন্ধুর লগে আড্ডা দেও। কাম কাজ তো কুন্তা নাই। অইছে গো, তুই আর খুঁজাই বেড়াই মাতিস না। আর বন্ধুন্তর লগে আড্ডা দেই মাগনা নি, আমারে চালাক কি, হে? ও, হাছা নি। ও, তে তো যাও, যাও, বন্ধুর বাড়ি যাও। বন্ধুর বাড়িত গিয়া ভাত খাইও। আজকে ইনো খানি বন্ধ। অইছে গো, তোর বাঙ্গা টেবলিয়া হত। দেখো চাইন বা, পেটো ভুক, পকেটো নাই টেকা, ঘরো নাই বাজার, ই বিপদর মাঝে আমার হেল্প করবো কে? আমার তো বন্ধু আক্কেল আলী আছে। যাই আক্কেল আলীর কাছে যাই। ও বন্ধু। তুমার কারণে কিতা শান্তিতে একটু বইতাম না নি? মাইনষর লগে শান্তিতে বয়নি। বিছনায় আর সোফার উপরে পাও রাখিয়া। তো কিতা অইতো কইলে? কিতা অইতো আবার? কুনতা নায়। তুমার লগে দরকার আছে। না, ইখান বুঝরাম, তুমি যে দরকার ছাড়া আমার কান্দাত আও না। ই কি জাত মাত? তুমার কান্দাত আই না তে কার কান্দাত যাই আমি? অইছে, ম্যাডাম চুমকি বানু, কিতার লাগি আইছইন, অখান কইলাউক্কা। কথা যে কইতাম, দয়া করি আপনার আতো মোবাইলটা রাখবা নি? জি, ও রাখলাম। কউক্কা, আপনে কিতা কইতা? আচ্ছা হুনো, তুমার একটা দরকারি কথা কইতাম। কিতা দরকার, কও। একটা কথা কই, রাগ করিও না। রাগ করার মতো কথা কইলে তো রাগ করমু। আচ্ছা হুনো, তুমি রাগ করো আর যাই করো, আমার কিচ্ছু করার নাই। তুমি যে এই যে বন্ধু বান্ধব লইয়া সারাটা দিন চক্কর দেও, আড্ডা মারো, তুমার কাম কাজ কিচ্ছু করা লাগতো না? তুমার আড্ডা দেওয়ার বয়স অইছে নি এখনো? তুমি আমরার ভবিষ্যতর কথা একটু চিন্তা করতায় না? ই তো আরো মহা মুশকিল, ঘরো বইয়াও শান্তি নাই। এরে, তুমারে নু কত দিন না করছি, আমার বন্ধু বান্ধব লইয়া কুনতা কইতায় না, আর আমি ঘরো বইয়া খাই না ঘুমাইয়া খাই, তুমার কুনতা কমতি পড়ের নি? না, কুনতার কমতি পড়ের না আমার। আব্বা আছইন তো, অতার লাগি ঠেলা বুঝরায় না। কয়দিন খাইবা ইলান বইয়া? যয়দিন খাওয়ার খাই, খরচ অইন থাকি, হুদাউ কানর গালাত গেনার গেনার করিও না। অয়, অয়, আমি উচিত কথা কইলে তুমার কাছে গেনো গেনো মনে অই যায়। এই যে দুই আতে টেকা উড়াইরায়, যখন টেকা থাকতো নায়, তখন মজা বুঝবায়। এরে হুনো চাই, তুমি সকালেও কথাটা একবার কইছো, আমি কিচ্ছু কইছি না। আমি যুদি টেকা উড়াই, তে আমার বাপর টেকা উড়াইয়ার। তুমার অত জ্বলে কেনে, হে? আমি কিতা তুমার বাপর বাড়িত টেকা আনিয়া উড়াইরাম নি? ই তো মহা মুশকিলো পড়লাম। কুনতা কইলেও দৌড় মারি আমার বাপর বাড়িত যাওগি কেনে? আমি কিতা কইছি না আমার বাপর বাড়িত থাকি আনছো তুমি? কইছো না বালা কথা, আর বাকিও রাখছো না। এখন দয়া করিয়া আপনার মুখখান বন্ধ করউক্কা। আচ্ছা ঠিক আছে, আমার মুখ বন্ধ করো। আচ্ছা হুনো, তুমি আমার কথা তো একটা বার চিন্তা করতায়, আমরার ভবিষ্যতর কথা তো চিন্তা করতায়। সবতা কথা চিন্তা করা আছে আমার, টেনশন করিও না। বলাই কিতার লাগি ফোন দিল? হ্যালো? কিতা বে, তুই কান্দস কেনে? হ্যাঁ? কিতা অইছে? ভাবির শরীর খারাপ? অখন? হসপিটাল লইয়া যাইতে? ও, আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, আমি আইরাম। আইরাম, আমি আইরাম। আইরাম। হায় রে কপাল রে, অত সময় কারে কিতা বুঝাইছলাম? অতার লাগি কয়, যেই লাউ অউ কদুম। আমার কাছে লাগে, আমার চেয়ে তান বন্ধু বান্ধব তান কাছে প্রিয় অই গেছে। হুনো, আস্তা দিন তো আনা কামে মাতো। অউ যে শার্টর বুতাম হকলটি ছিড়াই গেছে, দেখতায় না। যাও, একটা শার্ট লিও আমারে, দৌড় দাও। উবাও, আনরাম। কামর সময় নাই, আর বিনা কামে বেটিন্তে বাজার লইলিবা ঘরর ভিতরে। ধরো। ধরো, অগু রাখো। অগু বুতাম লাগাইও, আর ধইয়া দিও। আমি যাই। তাড়াতাড়ি আইও তে। যাইরা। ভোটর সময় আইলে খালি হকলে ভোট দিলাও। রাস্তাঘাটর কাম করাইতে কুনু বেটায় রাজি নায়। ও বন্ধু। ভোট দিলাও। ও বন্ধু। আইছস নি? ও বন্ধু, আমি শেষ রে বন্ধু রে। আচ্ছা, হুন। ও বন্ধু। আচ্ছা, কান্দিস না। কিতা অইছে আমারে ক? আখতা কিলা অসুস্থ অই গেলা? ও বন্ধু রে, ই দুখ আর তুলিস না রে ভাই। অনো আড্ডা উড্ডা দিয়া গেলাম না নি বাড়িত গিয়া, খালি কইছি, "ও বউ, যাইতে তা ভাত দে।" আইছি রে ভাই, আমার সামনে আইয়া যেমনে আশি দিছি রে ভাই, ও বুলকানির লগেউ রে ভাই, তাইর বুকে পিঠে বার লাগি গেছে রে ভাই। আমার বউ মরি যায় যদি রে ভাই, আমি বাঁচতাম না। আমি বাঁচতাম না রে ভাই। আচ্ছা হুন, কান্দিস না। ইতা সমস্যা এর আগে অইছে নি? ও অইছে রে ভাই, আরো দুই তিনবার রে ভাই অইছে, অইছে রে ভাই। হ্যাঁ? আরো দুই তিনবার রে ভাই অইছে। তে আচ্ছা, উবা, ইয়ে করিস, চিন্তা করিস না। বালা ডাক্তার দেখা, আশা করি কমি যাইবো। ও ভাই রে, ডাক্তার তো দেখাইতাম রে ভাই। তোরা বাবা রে। তোরে কইতাম কিন্তু আমার কাছে রে ভাই, আর আমার একটা টেকা নাই রে ভাই। আচ্ছা, তুই চিন্তা করিস না, আমি তো আছি। ওরে ভাই, ও। আচ্ছা, কান্দিস না, কান্দিস না। কত লাগবো অখান ক? কত লাগে রে বন্ধু, আমি তো জানি না রে বন্ধু। হসপিটাল গেলে রে বন্ধু, যত টেকা লাগে, ইটা তো তুই আমার তোর আর বালা জানোস রে বন্ধু। ও বন্ধু, আমার বউ কিতা বাঁচাইয়া দে। এই, তুই তো আমারে বাড়িত থাকতে ফোনে ইতা কিচ্ছু কইলে না। কত টেকা লাগবো না লাগবো। আচ্ছা, দেখি আমার কাছে কত টেকা আছে। আচ্ছা রে বন্ধু, অখন যা আছে দিলা, বুঝছস নি? আর বাকিগুন তো তুই দিবে না নি, আমার বিকাশো দিলাইস তুই, আর লম্বর তোর আছে। এ ধর, অগুন অখন রাখ। আচ্ছা রে বন্ধু। আর হনো গিয়া আমারে ফোন দিস। ও যদি এর চেয়ে বেশি লাগে, তে আমি দিমুনে। ও বন্ধু, তুই রে বন্ধু কত বিপদে আপদে রে বন্ধু হেল্প কররে। ইতার ঋণ কুনুদিন শোধ করতে পারতাম না রে বন্ধু, বুঝছস? অইছে, অইছে, ফাম মারা লাগতো নায়। আগে গিয়া বউ বাঁচা, যা দৌড়। আচ্ছা বন্ধু, তুই আমার যা ভুল লাগছে বন্ধু। আচ্ছা, যা। ও বউ। না, বাজারো যাইতাম, আর বলাই বাড়ি যাইতাম। টেকাটা বিকাশে দেওয়া ঠিক অইতো নায়। তার বউ খুব বেমার, ই বিপদর সময় তার গালাত থাকা দরকার। না, তার বাড়িত যাই, গিয়া টেকাটা দিয়া। ও, না দে, প্রেশারে খালি তোর শিখে। এরে বেশি মাতিও না, দিলাম তো আমি। ও, দে, দে, গর্দনাত দে। মাই, দে না। এ, বলাই বাড়িত নি বে? এ, বলাই। ইয়াল্লা, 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 কেস, কেস, না, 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 তুই বেমার, তুই বেমার। অনো বো, অনো বো, আই, না, বো, বো। ইয়াল্লা, ওয়াল্লা, তুমি শিফা দেও। ওয়াল্লা, ওয়াল্লা গো। এ বলাই। এ বন্ধু। বাপের অবস্থা কিলা? বন্ধু রে, আর কইস না যাবি, বুকে পিঠে যে বান লাগছে। জবান বন্ধ অই গেছে রে ভাই। বন্ধু রে, এখন আর চায় না। এখন ঠিক আছে তো, না? ওই, আমার মুখে চায় না, ও দেখাই না, বাবা খালি চা, বুঝছো তুই? পাতে উঠে না তো, জবান বন্ধ অই গেছে। ই কিতা কস? জবান বন্ধ অই গেছে? ডাক্তার দেখাইছত না নি? ডাক্তার দেখাইছি রে বন্ধু। ডাক্তারে তিন আত লাম্বা লিস্ট দিছে, খালি টেস্টর লিস্ট, বুঝছত নি? আর আমি তো রে বন্ধু তোর অপেক্ষাত, তুই নু কইলে বিকাশে টেকা দিবে, ও টেকা দিলে লউ, যে টেস্ট বিন্দান করাই দিবে, ওই দেখ জবান বন্ধ অই গেছে রে বন্ধু, বুঝছত নি? আমার চান্দর এখান বউয়ে মাতে না রে বন্ধু। ওই, ওই, টেকা আমি বিকাশো দিতাম আছলাম, চিন্তা করলাম তুই একলা মানুষ, কিতা করবে না করবে, বুঝছত নি? ও আমি আইলাম, কই যদি কুনু তোর হেল্প লাগে। না রে বন্ধু, তুই কষ্ট করা লাগতো নায় বন্ধু, আমি সব মুখা লাইন ঘাট ঠিক করি রাখছি রে বন্ধু, খালি টেকার দরকার, তুমি টেকা দিলাই রে বন্ধু, আমার শক্ত অই যায়। আচ্ছা, অসুবিধা নাই। বুঝছি বন্ধু। খালি টেকা নিয়া যদি অই যায়, ওই, ওই বন্ধু। তে তো আর সমস্যা নাই। ওই, ওই, খালি আমার কিন্তু কষ্ট দরকার লাগে। ধর, ওগুন ধর। আচ্ছা বন্ধু। আর লাগলে কইস আমারে, বুঝছত নি? আচ্ছা রে বন্ধু। আচ্ছা, তে আমি যাই গি। আচ্ছা, যা রে বন্ধু। আচ্ছা, আর দরকার লাগলে আমারে কইস। আচ্ছা রে বন্ধু, যা রে বন্ধু। ইয়া আল্লাহ। ইতা কিতা অর? আমি তো আগা করি কুন্তা বুঝলাম না। আর আমি কুন সময় বেমার অইলাম, আমি তো নিজেও জানি না। ইতা তুই বুঝতে নায়, বুঝছস নি? গরিব অইলে কত অভিনয় করি চলা লাগে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। এর লাগি কিতা তুমি বন্ধুর লগে অভিনয় করতায় নি? লেস্কার দিস না, ইতা মাঝে মাঝে করা লাগে, বুঝছস নি? আর অখন হুন, টেকা পকেটো আইছে, তোর বাজারর লিস্ট কিতা? ওটা দে আমার, সকাল দে। তোমারে আমার বাজারর অভিনয় কিছু দেওয়া লাগতো না, বুঝছো? বুঝলাম না, ইতা শিমুল গাছর তলেও নাই, ইনেও নাই, গেলা কই? আমি ব্যবসাত লস খাওয়ার পর থাকি আমার বন্ধুন্তর লেঙ্গুরর লাগালও আমি পাইরাম না। তারা আমারে অ্যাভয়েড করে না কিতা? দেখি যে একটা ফোন দিই, পয়লা বলাইরে দিই। ভাই, ফোন আই। হায় রে, ওই যে লস বাজেটে ফোন দের। আর কে গুয়াক কে লালি। ধর, ধর। দূর বেটা, তে তোরা সময় আছে নি? হ্যাঁ? রিং অইলো কিন্তু ফোন ধরলো না। দেখি যে তারেকরে দিয়া। ওই যে তুই যে ফোন ধরছস না, মনে হয়। ওই দেখ। ফোন বন্ধ কর, ফোন বন্ধ কর। না, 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 আমি কাটিয়া দিলাই। ভালা অইছে, ভালা অইছে। ইটা ধরার সময় আছে নি, বেটা, বা। ইগু তো ফোন কাটিয়া দিলাইল। তারা কিতা আমারে অ্যাভয়েড করের নি? ফোন ধরি অখন লাভ নাই। তুমি ফোন ধরতায় কেনে? এই, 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 ও ভাই আও। তুমরা দুগুরে ফোন দেই, তুমরা আমার ফোন ধরো না কেনে? কারে ফোন দিছো? তোরে ফোন দিছি, তারে তো ফোন দিছি। ফোন তো বাড়িত তো আছে। ফোন মনে হয় কেউ আমার মোবাইলো তো ফোন বাজছে না, বাজলে তো আমি বুঝলাম মনে হয়, হ্যাঁ? তার, আমরা তো ওই দেখ। কোন নাম্বারে? ওই দেখ, তুমরা দুগুরে আমি ফোন দিছি, ওই দেখ। ওই দেখ, তুই কাটিয়া দিছস, আর তুই ফোন ধরছস না। ফোন তো বাড়িত তো বা, ফোন যদি বাড়িত না অইতো, কে বুঝলো নি? ফোন তো ধরলাম নি 100 বার। ও আচ্ছা, তোর ফোন বাজছে না, নায় নি? তোর রিং যদি না বাজে, তে তুই কাটিয়া দিলে কিলা, হ্যাঁ? আর কিতা রে, তোর ফোন লগে নাই, তোর আতো কিতা, ফানোর বাটা নি? এই, আমি একটা জিনিস ফলো কররাম, আমি ব্যবসাত লস খাওয়ার পর থাকি তুমরা দুইটায় কিলা জানি আমারে অ্যাভয়েড কররায়। তুমরা যদি আমারে বালা না লাগে, তে তুমরা সুজাসুজি কইলাও, আমি আর তুমরারে ডিস্টার্ব করতাম নায়। বুঝলে বুঝপাতা বন্ধু, বুঝছো নি? না বুঝলে তেজপাতা। অতটা যদি বুঝো বন্ধু দুনিয়ার, তাইলে ইখান বুঝো না কেনে? ওই, ওই, ইখানো আর কিতা কইতাম? আমরার তো খাইয়া দুইয়া কাম আছে, তুমার লাখান তো আর আমরা বেকার নায়। আমি বেকার নায় নি? আর তুমরা খুব কামর মানুষ অইগেছো। তুমরা দুইটায় আগর কথা ভুলি গেছো নি? আমি না আইলে তুমরার কুনু কাম অইছে না। আমি আইতে 12টা 1টা বাজলেও তুমরা বইয়া আমার লাগি অপেক্ষা করছো। দিনর পর দিন, রাইতকুর পর রাইত তুমরা আমারে সময় দিছো। হ্যাঁ, কথা কথা তুমরা ভুলি গেছো নি? বন্ধু, মানুষর দিন সব দিন সমান যায় না, বুঝছো নি? আর ইতা অতীত, ইতা তুমি ভুলি যাও, আমরা তো ভুলি গেছি। অয়, অয়, কাম কাজ কুনতা করো, আমরা তো অখন ব্যস্ত আছি। আর তুমার লগে আড্ডা দিলে তুমি কিতা পয়সা দিবায় নি আমরা? টেকা দিমু কই থাকি রে? আমার গেছে তো আর আগর মতো টেকা নাই। তবে একটা জিনিস বুঝছি, তুমরা দুইওটা আছলায় আমার টেকার বন্ধু। ইখান যখন বুঝছো, তাইলে অউ ব্যবস্থাও করো। আমরার সময় নাই রে ভাই, তুমারে সময় দেওয়ার মতো। এই চল, যাইরাম গিয়া। চল, চল, চল। হায় রে মানুষ, আমার আব্বার কথাটাও ঠিক আছে, টেকা দিয়া কুনুদিন বন্ধু বান্ধব কিনা যায় না। আর তুমরা তো স্বার্থর লাগি আমার লগে অতদিন চলছো, ইটা আমার বুঝতে হয়তো কিছুদিন দেরি অই গেছে। ইস, বুকো তো বেশি বেদনা করের আমার, আর তো আঙ্গে করতাম পারাম না। ও বেটা আক্কেল আলী, ও আক্কেল আলী, বৌমা, ও বেটি কই গেলায় তুমরা গো? জি আব্বা, আইরাম। এ আব্বা, কিতা অইছে? মাই গো, বুকো খুব বেশি বেদনা করের গো মাই। বুকুত বেদনা করের? ওই গো। কোন সাইডে আব্বা? বাম সাইডে বেটি। ই কিতা কইন? বাম সাইডে বেদনা তো ভালা নায়। আচ্ছা, বউক্কা, আমি আপনার ফুয়ারে ডাকি। এরে কই গেলায়? ওই দাদা। হুনরায় নি? কিতা অইছে? একটু তাড়াতাড়ি আও। কিতা অইছে? দেখো না, আব্বার বুকুত খুব বেদনা করের। হ্যাঁ? একটা ডাক্তারর ব্যবস্থা করো না। ঠিক আছে, করো। আব্বা, কোন বেদনা করের? ও বেটা, ও বুকের মাঝে বেদনা করের রে বাবা। ইয়াল্লা, বাম সাইডে নি? ওই বেটা, বাম সাইডে। বুকুর বাম সাইডর বেদনা তো ভালা নায়। ওই রে বাবা, সকাল তনে দিন দিনে বেদনা করের। মানে আঙ্গেজ করতাম পারাম না রে বাবা, অউ ডাকলাম তুমরারে। তুমি ডাক্তারর লগে একটু যোগাযোগ করো না। তাইলে একটা গাড়ি আনো, আমরা লইয়া যাই ডাক্তারর কাছে। গাড়ি আনতাম, ডাক্তারো লইয়া যাইতাম তো ঠিক আছে, ঘরো টেকা পয়সা কেমন আছে? টেকা কই থাকি আইতো? তুমি না কালকে নিলায়গি? ই কিতা কও? এখন কিতা করতাম? আমার গেছে তো কুনু টেকা নাই। নাই কইলে অইবো নি? যেছাখান থাকি তুমি টেকার ব্যবস্থা করো। আব্বারে তো ডাক্তারো লইয়া যাইতে অইবো। যেছাখান থাকি কইলেউ আনা যায় নি? কই থাকি আনতাম আমি? কেনে? তুমার মায়ার বন্ধু অকল কই? সারা জীবন নু তারারে হেল্প করলায়, এখন তুমার বিপদর সময় তারার হেল্প লও। বন্ধু বান্ধব যারারে সারা জীবন দিয়া গেছি, তারার গেছে কিলা আত পাততাম? অইছে, এখন আর শরমাইয়া লাভ নাই। যাও, আল্লার রাস্তায় গিয়া একটা ব্যবস্থা করো, যাও। আইরাম আব্বা আমি। একটু তাড়াতাড়ি আইও। ও আব্বা, একটু সবর করো। মাই, বেদনা নের কি গো মাই, সাইড মাই গো। আপনে আমারে আগে ডাকলা না কেনে? ডাকতাম কিলা গো মাই? মনে করছিলাম আঙ্গেজ করি করি থাকি দিমু, ডাকতাম নায়। তো তাইলে এখন বেদনাটা বাড়ি গেছে, আগে থাকি। আচ্ছা, এরে, অউ যে তুমি সারাটা দিন মোবাইল এখন আতো লইয়া বাইচ্চাইন্তর লাখান গেম খেলরায়, খেলরায়, হুনরায় না আমি কিতা কইরাম? এই যে দোকান যারগি, দোকানর খেয়াল কে রাখতো? দোকানো যাইতায় না নি? হ্যাঁ রে, কলজা কাউলার ফুড়ি, তুই বুঝতে নায়, দোকানো কর্মচারী রাখছি, কর্মচারীয়ে দেখবো, আমি মালিক, মালিকর এখান যাইবো। ও, আমার কি মালিক রে? গেমটা মারিস না, হর, গেমটা। ও, তুমার বন্ধু আক্কেল আলী আইরা। কিতা করতে? ইন্না লিল্লাহ, এগু বেদনা কেনছে, হুন, হুন। যদি আয় না নি, বুঝছস তুই? কইবি আমি বাড়িত নাই, কইবি আমি বাড়িত নাই। বিলকুল বুঝাইবে না আমি আসি। ভাবি, ভালা আছইন নি? ওই ভাই, ভালা আছি। তুমি ভালা নি? ওই ভাবি, ভালা আছি। বলাই কই? ও, তাইন নি? তাইন তো ঘরো আছইন। ও, ঘরো আছে নি? ভাবি, একটু ডাক দিন না কেনে। আমার খুব জরুরি একটা দরকার আছিল। এরে, কই গো? একটু হুনো চাইন, ও ভাই, বারই আও। তুমার বন্ধু আক্কেল আলী ভাই আইছইন। আইরায় নি? আও। বন্ধু, ভালা নি, কিতা খবর? ভালা আছি রে ভাই। ও। কলজা হাওড়ার ফুড়িরে কইলাম কিতা আর করলো কিতা, আমারে আতে নাতে চুর ধরাইয়া দের। বন্ধু, আমি তোর গেছে আইছি জরুরি একটা দরকারে, না করিস না। আজকে কিন্তু তুই আমারে হেল্পটা করাউ লাগবো। হেল্প করতাম? না, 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 বন্ধু, আমার সামর্থ্যর ভিতরে থাকলে তো আমি হেল্প করমু। কিতা কও? বন্ধু, আমার আব্বা খুব অসুস্থ, আমারে কিছু টেকা খরচ দে রে বা। ইয়া আল্লাহ, ই কিতা কও বা আক্কেল আলী ভাই? কেনে, চাচার কিতা অইছে? আব্বার তো বয়স অইছে, আর diabetics, high pressure, ইতা আগর আছিল, আর হঠাৎ করি একটু বেশি অসুস্থ অইগেছে। ইয়া আল্লাহ, ও কিতা কও ভাই? তে তো জলদি ডাক্তার দেখাইতা। আচ্ছা রে, তুমার টাইন তো ভাইয়ে টেকা খুজরা, থাকলে দিলাও না, চাচা সুস্থ অই যাউক। না, না, দিতাম, দিতাম, অখন কইলে তো আর দেওয়া যায় না, বন্ধু। আমার কাছে কাইলকুরে বন্ধু টেকা আছে, বুঝছস নি? আমার দোকানো কোম্পানির মাল রাখিলছি, আর বিকালে টেকা দিলাইছি তারারে কাইল। যদি না কাইলকু অইতো ঘটনাটা, তো টেকা দিলাম না। তুই এক কাম কর তুই, তারেকর কাছে টেকা আছে, তুই তার গেছে নেগি, পরবর্তীতে বন্ধু দিমুনে। আচ্ছা, ঠিক আছে, যাইগি ভাবি। আচ্ছা বন্ধু, তুই আমারে জানাইস। এই, আমার খাস আমার বিন্দসি, এ কইলজা কাউরার ফুড়ি। আমি তোরে এটুকু কইছিলাম নাকি বেদনা কেস? কইতে ইগু আইলে আমি ঘরো নাই, তুই আরো আঙ্গুল দি দেখাই দিলে আমি ঘরো আছি। ই কিতা বে, হ্যাঁ? চুপ থাকো, বেশি মাতিও না। আমি দেখাইতাম না তে কিতা করতাম। আমি কি তুমার লাখান বেইমান আর বিশ্বাসঘাতক? এই, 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 ই কিতা কইলে, হ্যাঁ? আমার খাস আমার বিন্দস আবার আমারে উঠিয়া কস, বেইমান বিশ্বাসঘাতক। এই, আমি তোর লগে কিতা বেইমান বিশ্বাসঘাতকিতা করছি? তাইন তুমারে হারা জীবন হেল্প করছইন, আর তুমি আইজ ঘরর টেকা থইয়াও কইলায় টেকা নাই। এই, তুই আমার থাকি কিতা বেশি বুঝস নি, হ্যাঁ? ইগুর অবস্থা অখন যায় যায়। তারে যখন টেকা দেই, তাইলে পরে আমার টেকা দিব কই তুমি, হ্যাঁ? এর লাগি তো কইরাম তুমি বেইমান। তুমি তুমার বন্ধুর লগে বেইমানি করছো। ও, বেইমানি করছি। তাইলে লাগি আমার বুকা বন্ধু। আর বুকা বন্ধু অকলে ধুকা খায়। যা, যা, ঘরো যা। চিল্লাইস না, ঘরো যা। কি গেম খেলানি চাস? সারা দুনিয়ায় তো ইয়া আমার কাছে টেকা। এ টেঙ্গা মনে কর জ্বলি যার গো। বাগার ওখান দিয়ে। তারেক, বন্ধু, তোরে তুকাইয়া আমি তোর বাড়িত যাইতাম আছলাম। তোরে পাইলিছি, ভালা অইছে। কিতা, কিতার লাগি বাড়িত যাইতে আছলে? অনে কই দে, কিতা অইছে? খুব দরকার রে বা বন্ধু, একটা জিনিসর লাগি আইছি। না করিস না। কিতা? ক। বন্ধু রে বা, আমার আব্বা খুব অসুস্থ। তোর আব্বা অসুস্থ, ডাক্তারর গেছে লইয়া যাইতে, আমি কিতা করতাম? বন্ধু, তোর করার অনেক কিছু আছে, তুই তো জানোস আমরার অবস্থা আগর লাখান নায়, আর ডাক্তারো যাইতে অইলে বাক্কা টেকার দরকার। তুই আমারে কিছু হেল্প করস না, তুই আমারে কিছু খরচ দে। কিতা কইলে? টেকা খরচ দিতাম? তোর যে এখনকুর অবস্থা, তুই টেকা নিয়া ইগুন বেক করবে কিলা? না, না, তোরে টেকা দেওয়া যাইতো নায়। তারেক, কিতা চিন্তা করস? না বন্ধু, চিন্তা কররাম অখান অইছে, তুই তো আমারে শরম দিলাইলে। তুই যুদি আমারে সকালে কইতে টেকাটার কথা, তাইলে আমি তোরে দিলাইতাম পারতাম। আমি বন্ধু টেকাটা কাজো লাগাই দিছি, এখন আমার গেছে একবারেও নাই। ও আচ্ছা, না থাকলে আর কিতা করবে? তুই কিতা টেকা আমারে বানাইয়া দিবে নি? অত বন্ধু বুঝিলাইছস, অতার লাগি আমার তোরে খুব ভালা লাগে। এক কাম করিস, অন্য কুনু সময় যুদি কুনটার দরকার অয়, আমারে কল দিস, আমি চেষ্টা করমু তোর হেল্প করার। ঠিক আছে বন্ধু, হুনিয়া খুশি অইলাম, তবে আশা কররাম আর কুনুদিন দরকার পড়তো নায়। বেল লাগি ইল্লা টেকার লাগি, লাগে যেমন টেকা কি গাছর পাতা, যে ফাড়িয়া উতানরে বস্তাত ভরিয়া দিলাইতাম। খাইয়া কুনু কাম পাইছে। ও বন্ধু বান্ধবর লাগি কত তাড়া করলাম, বাপর কথা হুনছি না, বউর কথা হুনছি না, উফতামি করিয়া তারার গালা সবসময় খাড়াইছলাম, তারার সুখে দুঃখে সবসময় তারার গালাত আছলাম। আর আইজ, আইজ ও বন্ধু বান্ধব আমার লগে কি ব্যবহার করলো? তারারে কত রিকোয়েস্ট করি কইলাম, আমার আব্বা খুব অসুস্থ, কয়টা টেকা আমারে খরচ দে। আমি তো তারার গেছে ভিক্ষা খুঁজিছিলাম না, খরচ খুঁজিছিলাম। মন খারাপ করি বই রইছো? আমার কথা হুনো, আর টেনশন করিও না। আব্বা আগের থাকি অনেক সুস্থ আছইন। হ্যাঁ? হাছা কইরায় নি? অয়, আব্বা এখন আগের থাকি অনেকটা সুস্থ আছইন। আসলে আব্বা ভালা থাকলে মনো আমি শান্তি পাই, কিন্তু আমি যে ভুল করছি, ই ভুলর কুনু ক্ষমা নাই। ভুল করিয়া যে ভুল বুঝতে পারছো, ওটাও বড় কথা। আর ও ভুল থাকি শিক্ষা নেও, যাতে ভবিষ্যতে এরকম ভুল আর না অয়। কিন্তু কিলা? আমি তো সব তারাইলিছি, এখন আমি কিতা করিয়া খাইতাম? চিন্তা করিও না, আল্লাহ ভরসা, একটা ব্যবস্থা অইবো। ও বেটা আক্কেল আলী। আব্বা, তুমি অসুস্থ শরীর লইয়া আইছো কেনে? ভাল লাগে না রে বাবা, কইলাম তুমরার লগে গপসপ করমু নে বেটা। তে বও আব্বা, বও। আচ্ছা, বও, বও রে বেটা, বও। বও, বও মা, বও। এখন কিছু আরাম পাইরায় নি আগে থাকি? অয় রে বাবা, কিছু আরাম পাইরাম। আলহামদুলিল্লাহ, আমি খুব খুশি অইছি আব্বা। ও বেটা আক্কেল আলী, তুমি কুনতা না কইলেও বাবায় বুঝি রে বা। চিন্তা করিও না, বাবা তো এখন বাইচ্চা আছি বেটা। আব্বা, তুমি আমারে আর শরম দিও না, আমি এমনেউ তুমার গেছে খুব বেশি শরমিন্দা। আর তুমি বাঁচিয়া থাকতে আমার কিওর চিন্তা বা? তুমি তো আমরার মাথার ছাতা, আমার লাগি রহমত তুমি। হুনিয়া খুশি অইলাম রে পুত। ওবা, বাবায় ছোটখাটো একটা সঞ্চয় করছিলাম, জমা অইছে, অগুন ভাঙ্গিয়া তুমারে পয়সা দিমু। আর অগুন দি ছোটখাটো একটা ব্যবসা শুরু করো। আল্লার রহমতে বাবার দোয়া আছে, একটা কুন্তা কইরা খাও রে বাবা। ঠিকউ কইছইন আব্বা। আর হুনো, আমার কিছু গহনা আছে, অগুন নিয়া তুমার কামো লাগাও। না, না, ই কিতা কও? তুমার গয়না বেচি আমি? হুনো আমার কথা, যখন তুমার আতর অবস্থা আবার ঠিক অইবো, তখন নায় তুমি আবার আমারে দিলাইও। ও বেটা, আল্লাহ নবীর নাম লইয়া ব্যবসা আরম্ভ করো। আর আরক কথা রে, বন্ধু বান্ধবর লগে আড্ডা মারাটা বাদ দেও। জি না আব্বা, আমি আর বন্ধু বান্ধবর আড্ডাত নাই, আমার উচিত শিক্ষা অইছে, বুঝছইন নি? হুনিয়া বড় খুশি অইলাম রে পুত। অউ যেন বুঝছো তুমি, তুমার ভিতরে বুঝ আল্লায় হারাইছইন, অখানে শান্তি রে বাবা। জি আচ্ছা, আমার লাগি খালি দোয়া করবা, আর আমি আবার ঘুরিয়া খাড়াইমু ইনশাআল্লাহ। ও, আলহামদুলিল্লাহ। ও বন্ধু, খবর হুনছস? কিতা খবর? আক্কেল আলী বুঝি আবার ব্যবসা বাণিজ্য করিয়া কোটিপতি অই গেছে। ওই, ওই, ওই রে বন্ধু, অউ কথাখান তো আমি চাই তোর লগে মাততাম মাততাম, বুঝছস নি? কিন্তু আমি ভুলি যাই। আচ্ছা, কিলান কিতা করিয়া ধনী অইলো বে? কিলা কিতা করছে, ইখান আমি জানি না। এক কাম করতে অইবো। আবার তো আমরার বন্ধুর লগে সম্পর্ক করা লাগবো। ওই, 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 অখন বন্ধুর টেকা পয়সা আছে, আর যুদি আমরা যুদি সম্পর্ক তার লগে আবার যুদি না করি, বুঝছস নি? তাইলে হে মাইন্ড করিলিবো। ও মাইন্ড ডেফিনেটলি করবো। ওই, ওই, ওই। কিন্তু ইনো মাঝে আরোকটা কথা, হে আমরারে, আমরার বিপদ আপদো কত সাহায্য করছে, কিন্তু আমরা যে মাঝখানো তার লগে বেইমানি করলাম, তারে পাত্তাও দিলাম না। এখন যুদি আবার আমরা যাই তার কান্দাত, তে কিতা করবো? দিবনি আমরারে জাগা? জাগা দিবনি মানি? তুমি তুমার বলাই বন্ধুর অভিনয় চিনো না নি, হে? পাক্কা অভিনেতা। তুমার আক্কেল আলী বন্ধুর সামনে গিয়া যখন অভিনয় শুরু করমু, বুঝছো নি? দেখবা তুমার আক্কেল আলী বন্ধু মোমর এখান গলি গলি পড়রা, বুঝছো নি? আর আমরা দুইজনে আঞ্জা মারি বুকুত নিরা। বলাই, তোর লাখান আমি অত অভিনয় জানি না, কিন্তু ইখান অবশ্য ঠিক। আক্কেল আলী অইলো গি আমরার বুকা বন্ধু। আমরা যখন তান কান্দাত যাইমু, তাইন সবতা ভুলি যাইবা। ওই, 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 ইনো অখন তুইও অভিনয় করতে অইবো, বুঝছস নি? অভিনয় না করলে তো অইতো নায়। আর আক্কেল আলী অইলো গি আমরার বুকা বন্ধু, বুকা বন্ধু অইয়া তে ধুকা খায়। বুঝছি রে বো, আমি অততা পারতাম নায়। আমি যতটুকু পারি তোরে সাপোর্ট দিমু। তুই তো বালা করিউ জানোস, আমি ইতা তেমন একটা বুঝছি, বুঝছি, বুঝছি। ঠিক আছে, তুই যা পারস আমারে সাপোর্ট দিবি, বুঝছস নি? কারণ ইখান আমরার স্বার্থ আছে, বুঝছস নি? আর সাপোর্ট না দিলে তারে পটাইতে পারতাম না। ওই, ওই, বুঝছস নি? তাই তো এমনেও বোকা। ওই তো, তার লাগি তো। ফট করি খাইলে হ্যাঁ, ধুকা। ধুকা। হ্যাঁ? কেন বইয়া কিতা করতে? চলো। চল, তার বাড়ি যাই। ও বৌমা, বৌমা, আও গো মাই, আও। আও। আব্বা, না পান। আব্বা, ডাক্তারে নু কইলো আপনার পান খাওয়া কমাইতা। পান খাওয়া কমাই দেন। ওই ঠিক। আগে কই 15-20টা পান খাইতাম, মানে ভাত খাওয়ার পরে এক চিলি পান খাই কমাই। আচ্ছা, ওগুন তো আস্তে আস্তে বন্ধ করে দিন। ওষুধ খাইছিলা তো? হয়, খাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি স্যার? ওই রে বাবা, ভালা। ভাবি, ভালা আছইন নি আপনে? জি, ভালা আছি। আপনারা আছইন তো ভালা? আলহামদুলিল্লাহ, ভালা আছি। ভাবি, আক্কেল আলী কই? তাইন তো ঘরো। এরে, কই গেলায়? দেখো, এখানে আইছইন। পাক্কা দিন ধরি দেখা সাক্ষাৎ নাই। অউ কইলাম তো এনকে করিয়া। ইয়া বন্ধু, কিতা অবস্থা? ভালা আছো নি? তুমি একবারে অইছো অই গেলায়, কুনু মাত নাই, যোগাযোগ নাই, কুন্তা নাই। জানে বড় টানের রে বন্ধু, অউ আইছি আমরা তো। ওই। বন্ধু? কে বন্ধু? আপনারারে তো চিনলাম না। কে? ই একটা ধরি তুমার আবার কিতা অইলো? তুমি তারারে চিনরায় না নি? তুমার বন্ধু বলাই ভাই আর তারেক ভাই। বুঝলাম না তো কিচ্ছু। ও বেটি বৌমা, তুমি মাতিও না, তুমি তা বুঝতে নায় কুনু। বন্ধু, তুমার বাড়ি বড় মুখ করিয়া আইছলাম, ইলান অপমান না করলেও পারতায়। ওই, ওই, তুমার তো রে বা এখন আল্লায় দিন ফিরাইলিছইন, এখন আর আমরারে চিনবায় কিলা? আল্লায় আমার দিন ফিরাইছইন, আর আমি এখন তুমরার লগে যে ব্যবহার কররাম, ইটা তুমরা আমারে হিকাইছো। ও বেটাইন, তুমরারে উদ্দেশ্য করি একটা কথা কই, সুসময়ের বন্ধু বন্ধু নায়, দুঃসময়ে যে কান্দাত থাকে, এ অইলো সত্যিকারের একজন বন্ধু। ওই আব্বা, আমি বিপদো পড়িয়া বুঝিলাইছি, কে আমার প্রকৃত বন্ধু। ইতা দুইটা অইলো আমার টেকার বন্ধু। আমার যখন সুসময় আছিল, তখন তারা আমার গালাত আছিল, কিন্তু আমার যখন দুঃসময় গেছে, তখন তারা আমারে চিনছেও না। বন্ধু, আমরারে আর শরম দিস না রে বা, আমরা আমরার ভুল বুঝছি। আসলে বন্ধু, আমরা তোর লগে খুব খারাপ ব্যবহার করছি, আমরা তোর বন্ধুর যোগ্য না। হুনিয়া খুশি অইলাম, দয়া করি আপনারা আইতা পারইন। ই কিতা কও? একজন মানুষ নিজর ভুল বুঝিয়া মাফ চাইলে তারে মাফ করিয়া দেওয়া উচিত। তুমি ইতা বুঝতায় নায়, বন্ধুত্ব অইলো একটা পবিত্র সম্পর্ক। তারা আমার বিশ্বাসটারে ভাঙ্গিলিছে, ই বিশ্বাস আর জোড়া অইতো নায়। ইখান অবশ্য ঠিক, দুষ্ট গরুর চেয়ে শূন্য গোয়ালাও বালা। বাবা আক্কেল আলী, তুমারে কইছলাম নি, দাঁত থাকতে দাঁতের মূল্য দিরায় না, বিপদে পড়লে বুঝবায় টেকা কি জিনিস। জি আব্বা, আমি খুব বালা করি বুঝছি, আর আমার বন্ধুইন্তরেও আমি খুব বালা করি চিনছি। আমি আর ফালতু সময় নষ্ট করাত নায় আব্বা, বুঝছইন নি? আর আমার বন্ধুইন্তে মনে করছে আমি বোকা, বোকা বন্ধুয়ে ধুকা খায়।